오늘은 고양이 밥그릇의 높이가 과연 중요한지에 대해 알아보겠습니다. 많은 분들이 고양이 밥그릇은 단순히 예쁘기만 하면 된다고 생각하시지만 사실 높이가 고양이 건강에 큰 영향을 미칠 수 있습니다. 밥그릇의 높이가 낮으면 고양이가 밥을 먹으며 머리를 너무 숙이게 되어 목이나 척추에 부담이 갈 수 있습니다. 특히 나이가 많거나 관절 문제가 있는 고양이에게는 더 큰 문제가 될 수 있죠. 반면 적절히 높이가 조절된 밥그릇은 고양이가 편안한 자세로 먹을 수 있게 해주어 소화에도 도움이 됩니다. 여러분의 고양이가 더 행복하고 건강하게 생활할 수 있도록 밥그릇 높이를 한번 점검해 보시는 건 어떨까요?